హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీతో మీ శరణ్య. అందరూ బాగున్నారా అండి? నేను కూడా చాలా బాగున్నాను. మీరు కూడా చాలా బాగుండాలని కోరుకుంటూ ఇవాల్టి మన వీడియో అయితే ఇప్పుడు స్టార్ట్ చేసేద్దామండి. ఇవాల్టి మన వీడియోలో ఫ్రిడ్జ్లో ఎక్కువ ఐటమ్స్ ఉన్నా కూడా ఆర్గనైజ్డ్గా ఎలా ఉంచుకోవాలి, అలాగే ఎలా క్లీన్ చేసుకోవాలనేది మీతో షేర్ చేస్తానండి. సో లేట్ చేయకుండా మన వీడియో అయితే ఇప్పుడు స్టార్ట్ చేసేద్దాము. సో ఒక రకంగా చెప్పాలంటే ఇది నా ఫ్రిడ్జ్ టూరే అని చెప్పొచ్చు. నేను చేసుకునే ప్రాసెస్ అంతా కూడా ఇవాళ మీతో షేర్ చేస్తానండి. క్లీనింగ్ ప్రాసెస్ కానీ అలాగే నేను ఎలా ఆర్గనైజ్ చేసుకుంటాను అనేది కూడా ఇవాల్టి ఈ వీడియోలో అయితే మీతో షేర్ చేస్తాను. సో లేట్ చేయకుండా ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. సో ఫస్ట్ మనం ఫ్రిడ్జ్ క్లీన్ చేసుకోవాలనుకున్నప్పుడు ఫ్రిడ్జ్లో తక్కువ ఐటమ్స్ ఉన్నప్పుడే ఈ క్లీనింగ్ ప్రాసెస్ అనేది చేసుకుంటే చాలా బెటర్ అండి. ఒక్కొక్కసారి చాలా ఐటమ్స్ ఉన్నప్పుడు అవన్నీ కూడా బయట పెట్టి క్లీనింగ్ చేయాలంటే కొంచెం కష్టమైపోతుంది కదా. అందుకని చెప్పి తక్కువ ఐటమ్స్ ఉన్నప్పుడే ఈ క్లీనింగ్ ప్రాసెస్ అనేది చేసుకుంటే చాలా మనకు బెటర్ అవుతుందన్నమాట. సో ఫస్ట్ అయితే ఫ్రిడ్జ్ క్లీన్ చేసుకోవడం కోసం దాని లోపల ఉన్న ఈ ఐటమ్స్ అన్నీ కూడా నేను ఫస్ట్ అయితే తీసి బయట పెట్టేస్తున్నానండి. ఎక్కువ గ్రైండర్ వేసి పిండి అది పెడుతూ ఉంటాను కదా, అవేంటంటే బయట ఆ పిండి డ్రై అయిపోయి అవి పొడిగా రాలిపోతూ ఉంటాయన్నమాట. సో ఇంక ఇవాళ అయితే డీప్ క్లీన్ చేద్దామని మొత్తం అన్నీ బయటకైతే తీసేసి క్లీన్ చేసుకుంటున్నాను. రెగ్యులర్గా నేను ఎవ్రీ మంత్ ఒక్కసారి ఈ విధంగా డీప్ క్లీన్ చేస్తానండి ఫ్రిడ్జ్ని. నార్మల్గా అయితే బయట ఒక క్లాత్ పెట్టుకొని తుడిచేసుకుంటాను. డీప్ క్లీన్ అంటే మాత్రం ఈ విధంగా అన్నీ బయటకు తీసేసి పెట్టుకుంటాను అనమాట. సో చూడండి, మీరు లోపలంతా కూడా ఎంత డస్ట్ అనేది ఫామ్ అయిపోయిందో కదా. ఈ పిండి అవి పెడుతూ ఉంటాం కదండి మనం హడావిడిగా వంట చేసేటప్పుడు, అలాంటి మరకలు కానివ్వండి, ఐటమ్స్ తడి చేతులతో తీసుకున్నప్పుడు కానివ్వండి, వెజిటేబుల్స్ కొన్ని పడిపోయి ఈ విధంగా డ్రై అయిపోయి ఇలాంటివి ఎక్కువ కనిపిస్తూ ఉంటాయన్నమాట. సో ఇట్లా మంత్లీ ఒకసారి డీప్ క్లీన్ చేసుకున్నాం అనుకోండి, ఫ్రిడ్జ్ అనేది ఎప్పుడు చూసినా సరే కొత్త దానిలాగా చాలా నీట్గా క్లీన్గా ఉంటుందండి. సో ఫస్ట్ అయితే ఉన్నవన్నీ కూడా బయట తీసేసి ఈ ర్యాక్స్ అన్నీ కూడా నేను తీసేస్తున్నాను అనమాట. సో ఇవన్నీ కూడా తీసేసి నీట్గా అయితే వాష్ చేసేసుకోవడానికి పక్కన పెట్టేస్తున్నాను. సో ఇవన్నీ వాషింగ్కి పక్కన పెట్టేసి ఫస్ట్ అయితే లోపలంతా కూడా క్లీన్ చేసేసుకుందామండి. ఈ ఫ్రిడ్జ్ని లోపలంతా క్లీన్ చేయడం కోసం ఒక లిక్విడ్ అయితే మనం తయారు చేసుకోవాల్సి ఉంటుందండి. సో ఫస్ట్ అయితే ఈ మ్యాట్స్ అలాగే గ్లాసెస్ అంతా కూడా ఒకసారి రిమూవ్ చేసేసామంటే తర్వాత మనం లోపల క్లీనింగ్ అనేది స్టార్ట్ చేసేయచ్చు. సో ఈ ర్యాక్స్ అన్నీ కూడా డిటర్జెంట్ లిక్విడ్తో నీట్గా క్లీన్ చేసేసుకొని ఆరబెట్టుకోవాలండి. తర్వాత లోపల క్లీన్ చేసుకోవడం కోసం మనం ఇక్కడ లిక్విడ్ని అయితే తయారు చేసుకోవాలి. ఇలాంటి ఒక బౌల్ తీసుకొని అందులో కొన్ని వాటర్ తీసుకున్నానండి. అందులోనే కొంచెం వెనిగర్ని యాడ్ చేస్తున్నాను. నెక్స్ట్ వచ్చేసి ఇందులోనే బేకింగ్ సోడాని కూడా యాడ్ చేస్తున్నానండి. వాటర్తో పాటు వెనిగరు అలాగే బేకింగ్ సోడాని కూడా యాడ్ చేసి దీంట్లోనే ఇప్పుడు ఒక లెమన్ కూడా పిండేస్తున్నాను అనమాట. సో ఇవన్నిటిని బాగా మిక్స్ చేసేసుకొని మనం డైరెక్ట్ క్లాత్ని దీంట్లో డిప్ చేసుకొనైనా క్లీన్ చేసుకోవచ్చు, లేకపోతే మనం ఈ విధంగా స్ప్రే బాటిల్లో అయినా సరే వేసుకొని క్లీన్ చేసుకోవచ్చు అనమాట. సో ఇక్కడైతే మొత్తం అన్నీ మిక్స్ చేసుకున్న తర్వాత ఫైనల్గా లెమన్ని కూడా పిండేస్తున్నానండి. వీటన్నిటిని ఇప్పుడు బాగా మిక్స్ చేసుకొని నేనైతే స్ప్రే బాటిల్లో అయితే వేసేసుకున్నాను. డైరెక్ట్ మనం ఇలా పెట్టుకొని కూడా క్లీన్ చేసేసుకోవచ్చు. సో ఇప్పుడైతే మనకు లిక్విడ్ అయితే రెడీ అయిపోయిందండి. దీంతో మనం ఫ్రిడ్జ్ లోపలంతా క్లీన్ చేసుకోవాలి. ఇలా స్ప్రే బాటిల్లో నింపుకున్న తర్వాత దీన్ని లోపలంతా స్ప్రే చేస్తూ క్లీన్ చేసుకోవాలండి. కొంచెం లైట్గా ఏమైనా చిన్న మరకలు అనేవి కనుక ఉంటే మనం క్లాత్తో తుడిచిన వెంటనే పోతాయి. కొంచెం మొండి మరకలు లాంటివి ఏమైనా ఉన్నాయనుకోండి, కొంచెం మనం వాడని టూత్ బ్రష్ ఉంటుంది కదా, అలాంటి బ్రష్ తోటే నీట్గా క్లీన్ చేసేసుకోవచ్చు. ఇవన్నీ కూడాను నాకు గ్రైండర్ వేసి పిండి అలాంటివి పెడుతూ ఉంటాను కదండి. సో అలాంటివి డ్రై అయి పడిన మరకలు అనమాట. అవేంటంటే ఒక్కసారి స్ప్రే చేయగానే ఈజీగా రిమూవ్ అయిపోయాయి. చూడండి ఎంత మురికిగా ఉన్నిందో, ఒక్కసారి స్ప్రే చేసిన వెంటనే నీట్గా క్లీన్ అయిపోయింది. ఇంకా లోపల కూడా అన్ని ర్యాక్స్ని అలాగే క్లీన్ చేసేసుకుంటున్నాను. సో మంత్లీ మనం ఒకసారి ఫ్రిడ్జ్ని ఈ విధంగా డీప్ క్లీన్ చేసుకున్నాం అనుకోండి, ఎప్పుడు చూసినా సరే చాలా కొత్త దానిలాగా మెరిసిపోతూ ఉంటుంది. అలాగే ఫ్రిడ్జ్లో నుంచి అప్పుడప్పుడు వచ్చే బ్యాడ్ స్మెల్ అలాంటివి కూడా రాకుండా ఫ్రిడ్జ్ ఎప్పుడూ కూడాను ఫ్రెష్గా ఉంటుందన్నమాట. సో ఈ విధంగా లోపలంతా క్లీన్ చేసిన తర్వాత ఈ ర్యాక్స్ అనేవి నేను డిష్ వాష్ లిక్విడ్ తోటి క్లీన్ చేసేసి పొడిగుడ్డతోటి నీట్గా తుడిచి ఆరబెట్టానండి. ఇంకా అవన్నీ తీసుకొని వచ్చి ఇక్కడ ఫిక్స్ చేసేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి మనం తీసిన ర్యాక్స్ అన్ని కూడా ఫిక్స్ చేసేసుకున్న తర్వాత వీటి మీద గీతలు అవి పడకుండా ఉండడం కోసం నేను మ్యాట్స్ ఆన్లైన్లో తెప్పించుకున్నానండి. సో వాటిని యూజ్ చేయడం వల్ల ఏంటంటే గ్లాస్ ఎక్కువ రోజులు మనకు నీట్గా ఉంటుందన్నమాట. ఏవైనా సరే చిన్న మురికి లాంటివి ఉన్నా కూడా మనం ఆ మ్యాట్స్ని క్లీన్ చేసుకుంటే సరిపోతుంది. ఈ గ్లాస్ కూడా ఎక్కువ రోజులు నీట్గా ఉంటుందన్నమాట. సో ఇంకా వాటిలన్నిటిని ఇక్కడ సెట్ చేసేసిన తర్వాత ఆ ర్యాక్స్ మీద ఆ షీట్స్ని కూడా వేసేసాను. సో ఫైనల్గా అన్ని ర్యాక్స్ ఫిక్స్ చేసేసానండి. ఇప్పుడు వచ్చి మనం ఆ గ్లాస్ మీద మ్యాట్స్ కూడా వేసేసుకుంటున్నాను.
తర్వాత మనం నీట్గా ఆర్గనైజ్ చేసేసుకుంటే ఫ్రిడ్జ్ అనేది చాలా నీట్గా క్లీన్గా హైజీనిక్గా ఉంటుంది. అలాగే ఫ్రిడ్జ్ నుంచి వచ్చే ఆ బ్యాడ్ స్మెల్ అనేది రాకుండా ఉంటుంది. ఇలా మంత్లీ కనుక చేసుకున్నామంటే మన ఫ్రిడ్జ్ అనేది ఎప్పుడు కూడాను కొత్త దానిలాగా మెరిసిపోతూ ఉంటుందండి. సో నెక్స్ట్ వచ్చేసి ఈ విధంగా నా ఫ్రిడ్జ్ని నేను ఈ విధంగా ఆర్గనైజ్ చేసుకుంటానండి. పెద్ద పెద్ద ఈ ప్లాస్టిక్ బౌల్స్ లాంటివన్నీ కూడాను పైన పెట్టేసుకుంటూ ఉంటాను. వాటిల్లో పువ్వులని అలాగే ఇంకా ఆకుకూరలు అలాంటివన్నీ కూడాను ఇలాంటి ప్లాస్టిక్ డబ్బాలో పెట్టేసుకొని పైన ర్యాక్స్లో అంతా అవి ఫిల్ చేసుకుంటాను అనమాట. కింద వచ్చేసి పాలు పెరుగు అలాంటివన్నీ కింద ర్యాక్స్లో పెట్టుకుంటూ ఉంటాను. ఇక వెజిటబుల్ ట్రేలో వచ్చేసి వెజిటబుల్స్ అన్నీ కూడా వేసేసుకున్నానండి. నెక్స్ట్ డోర్స్లో వచ్చేసి మనకు జ్యూస్ బాటిల్స్ సోడా బాటిల్స్ అలాంటివి వాడుతూ ఉంటాం కదా, ఇంకా అవన్నీ కూడా ఒక ఆర్డర్లో అయితే సెట్ చేసేసుకుంటాను. ఇలా ఆర్డర్లో సెట్ చేసుకున్నామంటే మనకు చూడడానికి నీట్గా ఉంటుంది, క్లమ్జీనెస్ లేకుండా మనం వాడుకోవడానికి కూడా అన్నీ ఒక చోట ఉంటాయి కాబట్టి అందుబాటులో పెట్టుకున్నట్టు మనకు హ్యాండ్కి అందుబాటులో పెట్టుకున్నట్టు ఉంటుంది. అలాగే చూడడానికి ఆర్గనైజ్డ్గా కూడా ఉంటుందండి. చాలా తక్కువ ప్లేస్లో ఎక్కువ ఐటమ్స్ కూడా మనం ఈ విధంగా ఆర్గనైజ్ చేసుకుంటే పెట్టేసుకోవచ్చు అనమాట. సో ఈ డోర్లో మొత్తం నేను జ్యూస్ బాటిల్స్ ఇవన్నీ కూడా ఇక్కడ ఆర్గనైజ్ చేసుకున్నాను. ఇలాంటి చిన్న చిన్న ర్యాక్స్లో వచ్చేసి మసాలా పౌడర్స్ని ఈ విధంగా బాటిల్స్ని పడేయకుండా ఈ విధంగా యూస్ చేసుకుంటూ ఉంటానండి. వాటి మీద మనకు ఆ పౌడర్ నేమ్ రాసి పెట్టేసుకొని ఈ విధంగా యూస్ చేసుకుంటూ ఉంటాను అనమాట. గరం మసాలా చికెన్ మసాలా వాటిలన్నిటిని ఈ విధంగా బాటిల్స్లో పెట్టేసుకుంటూ ఉంటాను. ఇవి ఖాళీ అయినప్పుడు మళ్ళీ కొత్త ప్యాకెట్ ఓపెన్ చేసి ఇందులో వేసుకుంటూ ఉంటాను అనమాట. సో ఇట్లాగా డోర్లో పెట్టవలసిన ఈ వస్తువులన్నీ కూడా ఈ విధంగా నీట్గా ఆర్గనైజ్ చేసేసుకున్నాను. వెజిటబుల్స్ ట్రేలో వెజిటబుల్స్ అన్నీ పెట్టేశానండి. సో చూడండి ఎంత నీట్గా క్లీన్గా ఉందో. మనం ఇలా అప్పుడప్పుడు చేసుకున్నామంటే చాలా నీట్గా ఉంటుందండి. ఒక్కొక్కసారి మనం క్లీన్ చేయడం కొంచెం డిలే అయిందంటే ఫ్రిడ్జ్ నుంచి బ్యాడ్ స్మెల్ అనేది వస్తూ ఉంటుంది. అప్పుడు మనం ఏ ఐటెం అంటే ఏ పదార్థాలు పెట్టినా కూడా అవన్నీ కూడాను ఒకలాంటి స్మెల్ వస్తుంటుందన్నమాట. సో ఫ్రెష్గా అనిపించవు. అలా కాకుండా మనం ఫ్రిడ్జ్ అనేది ఎప్పటికప్పుడు నీట్గా కనుక మెయింటైన్ చేసుకున్నామంటే మనకు అలాంటి బ్యాడ్ స్మెల్ అనేది రాదు. అలాగే చూడడానికి నీట్గా ఉంటుంది. బయట నుంచే కాకుండా లోపల నుంచి కూడా మన ఫ్రిడ్జ్ అనేది చాలా కొత్త దానిలాగా మెరిసిపోతూ ఉంటుందండి. సో ఈ విధంగా ప్రతి మంత్ నేను నా ఫ్రిడ్జ్ని డీప్ క్లీన్ చేసుకుంటూ ఉంటాను. సో ఇలా చేయడం వల్ల ఏంటంటే మనకు ఎవ్రీ మంత్ చేస్తూ ఉంటాం కాబట్టి డస్ట్ అనేది ఎక్కువ లేకుండా ఉంటుంది. అలాగే ఫ్రిడ్జ్లో నుంచి బ్యాడ్ స్మెల్ ఇలాంటి ప్రాబ్లమ్స్ అనేవి లేకుండా ఉంటాయన్నమాట. సో నెక్స్ట్ వచ్చేసి పైన ఫ్రీజర్ని కూడా సేమ్ ప్రాసెస్లో క్లీన్ చేస్తున్నానండి. మనం తయారు చేసుకున్న ఆ లిక్విడ్ తోటి నీట్గా స్ప్రే చేసుకొని మొత్తం అంతా క్లీన్ చేసేస్తున్నాను. అలాగే ఈ ర్యాక్స్ కూడా నీట్గా క్లీన్ చేసుకొని తడి లేకుండా ఆరబెట్టుకొని ఫిక్స్ చేసేసుకున్నాను అనమాట. సో ఫ్రీజర్లో ఈ ర్యాక్స్ అన్నిటినీ కూడా సేమ్ కింద ప్రాసెస్ లాగే నీట్గా క్లీన్ చేసుకొని తడి లేకుండా తుడుచుకొని ఆరబెట్టేసుకున్నానండి. సో అవి ఆరిన తర్వాత ఈ విధంగా ఫిక్స్ చేసేసుకున్నాను అనమాట. ఫిక్స్ చేసుకున్న తర్వాత ఫైనల్గా ఇక్కడ నేను ఏమేమి గ్రాసరీస్ అయితే పెట్టుకుంటాననేది మీతో షేర్ చేస్తున్నాను. ఎక్కువగా అంటే ఎక్కువ రోజులు బయట పెడితే పురుగు పట్టే ప్రతి ఐటెంని నేను ఫ్రీజర్లో పెట్టేస్తూ ఉంటానండి. శనగపిండి కానివ్వండి, లేకపోతే పచ్చెనగపప్పు ఇలాంటివన్నీ కొన్ని పప్పులు కూడా పురుగు పట్టేస్తూ ఉంటాయి కదా బయట ఎక్కువ కాలం పెడితే. సో అలాంటివన్నిటిని కూడా నేను ఫ్రీజర్లో పెట్టేస్తూ ఉంటాను. ఒక్కొక్కసారి మనం గ్రాసరీస్లో మంత్కి సరిపడినవి కాకుండా కొంచెం ఎక్కువ క్వాంటిటీలో తెచ్చేస్తూ ఉంటాం కదండి. అవన్నీ కూడా నేను ఫ్రీజర్లోనే స్టోర్ చేసుకుంటూ ఉంటానన్నమాట. ఫ్రీజర్లో పెట్టడం వల్ల ఏంటంటే మనకు ఎన్ని రోజులైనా సరే ఫ్రెష్గా ఉంటాయి కాబట్టి పురుగు పట్టకుండా పాడవకుండా ఉంటాయి కాబట్టి అలా పాడైపోయే ప్రతి ఐటెంని ఇక్కడ పెట్టేస్తానన్నమాట. సో అవి కూడా నీట్గా ఈ విధంగా మనం ఆర్గనైజ్ చేసుకున్నామంటే క్లమ్జీగా మెస్సీగా లేకుండా చూడడానికి నీట్గా ఉంటుంది. మనకు ఏ ఐటెం ఎక్కడ పెట్టుకుంటున్నాం అనేది కొంచెం ఏది అవసరం ఏది ఎక్కువ యూస్ చేస్తామో అలాంటిది మనం ఆలోచించి కనుక ఆర్గనైజ్ చేసుకుంటే మనం ఎప్పుడు ఏ ఐటెం కావాలన్నా సరే క్లమ్జీనెస్ లేకుండా మనకు కావాల్సిన వస్తువును మాత్రమే తీసుకుంటాము. ఫ్రిడ్జ్ అనేది పాడైపోకుండా ఉంటుందన్నమాట. సో ఈ విధంగా అయితే నేను నా ఫ్రిడ్జ్ని ఆర్గనైజ్ చేసుకుంటానండి. సో మనం వాడే వస్తువు ఏదైనా సరే ఫ్రిడ్జ్ అనే కాదండి, ఫ్రిడ్జ్ అయినా సరే, గ్యాస్ స్టవ్ అయినా సరే, టీవీ అయినా సరే, ఏదైనా సరే ఎప్పటికప్పుడు మనం వాటిని క్లీన్ చేసుకునే విధానాన్ని బట్టి అవి నీట్గా ఉంటాయన్నమాట. సో మనం రెగ్యులర్గా క్లీన్ చేసుకుంటే ఏంటంటే మంత్లీ కనుక మనం డీప్ క్లీన్ చేసుకునేటప్పుడు ఎక్కువ టైం టేకింగ్ అనేది లేకుండా తొందరగా మనం ఆ పనిని తొందరగా చేసుకోవచ్చు. సో దీనివల్ల ఏంటంటే మనకు టైం అనేది చాలా సేవ్ అవుతుంది. సో ఈ విధంగా అయితే నేను నా ఫ్రిడ్జ్ని క్లీన్ చేసుకుంటాను. మనం ఈ క్లీన్ చేసుకోవడం కోసం తయారు చేసుకున్న లిక్విడ్ కూడా చాలా ఈజీగా తయారు చేసుకోవచ్చండి. సో దీనివల్ల ఏంటంటే ఫ్రిడ్జ్లో ఎటువంటి బ్యాడ్ స్మెల్ ఏదైనా ఉన్నా కూడా నీట్గా రిమూవ్ అయిపోతుంది. సో చూసారు కదా నా ఫ్రిడ్జ్ని నేను ఎలాగ క్లీన్ చేసుకున్నానో, అలాగే ఎలా ఆర్గనైజ్ చేసుకున్నానో. ఇలాంటి చిన్న చిన్న ట్రిక్స్ టిప్స్ కనుక మనం ఫాలో అయ్యి ఈ విధంగా ప్లాన్ చేసుకుని పెట్టుకున్నామంటే
ఫ్రిడ్జ్ అనేది ఎప్పుడు కూడా నీట్గా చూడడానికి చాలా నీట్గా ఉంటుంది, ఆర్గనైజ్డ్గా ఉంటుంది. బయటే కాదండి, లోపల కూడా మన ఫ్రిడ్జ్ అనేది ఎప్పుడు కొత్త దానిలాగా మెరిసిపోతూ ఉంటుందన్నమాట. సో మన ఫ్రిడ్జ్ లోపలైతే క్లీన్ చేసేసుకున్నాం, అలాగే నీట్గా ఆర్గనైజ్ చేసేసుకున్నాం. ఇక బయట కూడా కొంచెం క్లీన్ చేస్తే సరిపోతుంది కదా. సో కోలిన్ యూస్ చేస్తున్నానండి. కోలిన్ యూస్ చేసి మొత్తం అంతా కూడా ఒకసారి క్లాత్ తోటి నీట్గా అయితే ఇక్కడ క్లీన్ చేసేస్తున్నాను. ఒక్కొక్కసారి మనం కిచెన్లో హడావిడిగా తడి చేతులతో ఈ ఫ్రిడ్జ్ అనేది పట్టేసుకుంటూ ఉంటామండి. దానివల్ల ఈ తడి మరకలు అనేవి అలాగే కనిపిస్తూ ఉంటాయి. సో అవేంటంటే చూడడానికి అంత మంచిగా అనిపించవు. దానివల్ల ఏంటంటే మనకు ఫ్రిడ్జ్ అనేది పాడైపోయినట్టు కనిపిస్తూ ఉంటుంది. దానికి మనము ప్రతిరోజు కాకపోయినా రోజు మార్చి రోజు కానివ్వండి, 2 డేస్కి ఒకసారి కానివ్వండి, కోలిన్ స్ప్రే చేసి ఈ విధంగా ఫ్రిడ్జ్ని బయట అంతా నీట్గా క్లీన్ చేసేసుకున్నామంటే చాలా నీట్గా ఉంటుందన్నమాట. సో ఇంకా లోపలంతా క్లీన్ చేసేసాం. ఫైనల్గా బయట కూడా కోలిన్ స్ప్రే చేసి నీట్గా అయితే క్లీన్ చేసేసానండి. సో ఫైనల్గా ఫ్రిడ్జ్ మీద మనకు కనిపించకుండా డస్ట్ అనేది ఫామ్ అయి ఉంటుందండి. మనం ఒక పొడి క్లాత్ తీసుకొని డస్ట్ అంతా క్లీన్ చేసుకున్న తర్వాత ఈ విధంగా కోలిన్ స్ప్రే చేసి తడి క్లాత్తో నీట్గా క్లీన్ చేసుకున్నామంటే ఫ్రిడ్జ్ అనేది ఫైనల్గా క్లీన్గా అయిపోతుందన్నమాట. ఈ విధంగా అయితే ఫ్రిడ్జ్ని క్లీన్ చేసుకున్నామంటే చాలా నీట్గా ఉంటుందండి. సో ఇలా అయితే నేను నా ఫ్రిడ్జ్ని క్లీన్ చేసుకుంటాను, అలాగే నీట్గా ఆర్గనైజ్డ్గా ఉంచుకుంటాను. ఇందులో నేను క్లీనింగ్ కోసం యూస్ చేసిన ఈ లిక్విడ్ వాడడం వల్ల మనకేంటంటే ఫ్రిడ్జ్లో ఉండే బ్యాక్టీరియా అంతా రిమూవ్ అయిపోతుంది, అలాగే బ్యాడ్ స్మెల్ అనేది లేకుండా చేస్తుంది. సో తప్పకుండా ఈ వీడియో అయితే మీకు ఉపయోగపడుతుందని అనుకుంటున్నానండి. వీడియో నచ్చితే లైక్ చేయడం మర్చిపోవద్దు, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం కూడా మర్చిపోవద్దు. మరో మంచి వీడియోతో మళ్ళీ కలుస్తాను.